안녕하세요. 강산부동산 홍은경 소장입니다. 오늘은 귀한 매물입니다. 보경사 굴리공원 입구 2차선 도로를 접한 넓은 마당과 텃밭을 갖춘 농가주택을 소개해 드리겠습니다. 매물번호 753번, 포항시 북구 송남면 보경사 입구의 2차선 도로를 접한 농가주택 상세 내역을 말씀드리겠습니다. 마당이 넓어 주택의 전면 텃밭도 있고 뒤쪽과 측면에도 밭이 있어 산딸기와 유실수가 심어져 있습니다. 계획관리지역이며 전과 대지 두 필지로 구성되어 있고 대지 면적은 411제곱미터 124평과 전은 175제곱미터 53평으로 전체 토지 면적은 586제곱미터 177평입니다. 건물은 두 채이며 본체는 벽돌조로 68.1제곱미터 21평이며